పొట్టలోన నెవరు పురుగుల కల్పించే, నెత్తిమీద పేనునెవరు పంపే, పేడలోన పురుగు పుట్టే పేడలోన పురుగు పుట్టెయే దానిచే, చెమట నందెటులొచ్చే చీరపోతూ ఒనర మంచము పైన నల్లి నవ్వెడు చేసే, కల్మషంబుననెవరు క్రిముల వేసే, పండ్లులోన బుట్టు ప్రాణులెటులొచ్చెను, రాతి కప్పనెవరు రూఢి చేసే, సృష్టి రహస్యంబు ఇది మహా చిత్రమగును, దాతకైనను ఇది తెల్పతరముగాదు, తల్లిదండ్రులే మూలమని తెల్పరాదు, తెలియవలసిన దాన్ని ఎరుగ తేటపడును, పంచభూతంబుల పరివర్తనం బెల్ల తనవులో తరచిన ధన్యులారా, సృష్టి ధర్మము నెరిగి స్వస్థానమిది అని పుట్టుక మూలము గన్న పుణ్యులారా, సకల ప్రాణులలోన చైతన్యమూలంబు తావు గనిన ఎట్టి తపసులారా, ఆత్మనాత్మల తావు ఆదిని పికలించి ఆవల లోకమున జేయు ఆర్యులారా, ముక్తి సామ్రాజ్యమున తిరుగు మూర్తులారా, బ్రతికి వచ్చిన సద్ధర్మ ప్రాజ్ఞులారా, గురుని స్మరణయే గణమనెడు జిజ్ఞాసులారా, సమయమిది రెండు సద్గురుని సేవ్యులారా, నిన్ను నీవెరిగిన నీ స్థితిపై నీకు స్థిరత గలుగను ఒక సూక్ష్మముండు, అనుక్షణమున నీలో అంకురం బయ్యడి, గుణదోషములు ఎన్నో కలవు చూడ, ఆ గుణములన్నీయు ఆవిర్భవించక ఉండు ఒక స్థితి దాని ఉనికి చూడ, నిర్మలంబైనట్టి నా స్థితిని ఉండ, నా హస్త స్పర్శ నీ మస్తకమున తగిలినంతనే చేతి ధర్మమే దిరిగెనో, అది నీ వంచు ఆ గుర్తు ఎన్నికైనా, ఆ కళంకమగుదాన్ని అదియు నేనని దలచ, సకల గుణములు నేనంచు చెప్పబోవు, ఇది ఏ గురుధర్మ పరమార్థమగు నిజంబు, సకల లోకములకు సాక్షి అయి వెలిగెడు ఆ పరందాముడనగుదు నేను, దాత్రీతలంబును తన శక్తి చేతను శోభింపజేయు శ్రీకరుడ నేను, తన ప్రేమ బంధము చేసి సూర్యతారల నేలకూలకజేయు ఈశ్వరుడ నేను, సృష్టి స్థితి నాశముల్ చొరది జీవులకును విధికృతంబుగజేయు విభుడ నేను, భువిలో భక్తులకు గల్గు పరమ సుఖము ప్రాప్తి బొందింపజేసెడు ప్రభుడ నేను, సకల కళ్యాణదాముడై చెలగుచున్న తేజరిల్లెడి మహాదర్శనుడ నేను, దీనితో పని ఏమి దానికి లేకుండు, దానితో పని ఎప్పుడు దీనికుండు, ఇది ఉన్నదనుచును అది ఎరుగకేయుండు, అది ఉన్నదని ఇది ఎరుగుచుండు, ఇదియు నదియు ఎప్పుడు ఏకంబుగాకుండా, అదియు నిదియు జోలి ఎరుగకుండా, ఇది రాకపోకకు అది ఏమి గాకుండు, ఆ దానిలో దీని ఆటలుండు, ఇదియు రంగుల అంగముల లింగమగును, అదియు ఏ కాలమున చూడనట్లయుండు, గుర్తుగనరాదు ఈ రెంటి గోప్యమరయ, పూర్ణ గురుమూర్తి ఏ వీటి పద్ధతెరుగు, కనుల మందునయుండు కంటిచే గనకుండు, నోటిలోనేయుండు నలుగకుండు, కాలి క్రిందనేయుండు కాలి కంటకయుండు, చేతిలోనేయుండు చిక్కకుండు, శ్వాస ఉండిన ఉండు శ్వాస లేకను ఉండు, శ్వాస పోను రాను చోటుగుండు, మేను ముందున ఉండు మేను కెనుక ఉండు, మేను పైన క్రింద మీరి ఉండు, జగములెల్లను పోయిన జనకనుండు, సూర్య చంద్రులు సనినను సనకయుండు, సత్యమిది ఎనుచు తెల్పెను సద్గురుండు, వెంకటార్యుల కరుణచే ఎల్లనుండు, శాస్త్రంబులనెల్ల శోధించి చూచిన
సంశయంబులు ఎట్లు సమయగలవు. సకల తీర్థాలకు శ్రమ అనక తిరిగిన మనసు దుఃఖములెట్ల మాయగలవు. ఇల దైవముల నెల్ల వెదకి దర్శించిన స్వస్వరూపమునెట్లు చూడగలవు. దేశ దేశములెల్ల దిమ్మరిగా తిరిగిన ఎచ్చోట మోక్షంబు నందగలవు. బుద్ధికున్నట్టి భ్రమలెల్ల పారద్రోలి సత్యమెరిగించు సద్గురుని చెంతజేరి నిత్యమయ్యున్న పూర్ణంబు నెరుగు వరకు మనజునకు శాంతి లేదాయ మహినిలోన. పూర్ణబోధ ఎనుచు పేరు అనుటయగాదు బోధందు స్వచ్ఛతను పొందవలయు. అచల గురు ఒక్కడే ఆ గూడ మిడతీయు అన్య గురువులకెల్ల అలవిగాదు. ఎరుక మూలము ఎరుక కెరిగించకుండిన ఎరుక విడవబోదు ఎవరికైనా. ఎరుక లేనిదనుచు అందురు ఒక చోట ఆ ఎరుకయే మరల అచలమనును. ఎరుక బయలైతే బయలని ఎనుగవచ్చు కాకపోయిన నిలచి కాదనగవచ్చు. ద్వంద్వ పలుకులు పలుకుట ధర్మమగునే పూర్ణబోధకు ఇది పెద్ద పెట్టు అగును. సాగరంబుల కన్న చాలా లోతయ్యుండు హిమపర్వతము కన్న ఎత్తుగుండు. భూమి వెడల్పు కన్న పెద్ద వెడల్పుగా ఉండు ఆకాశంబుకు మిగిలి ఆవలుండు. సూర్యచంద్రులు తిరుగ చోటునిచ్చుచునుండు పగలు రాత్రులు చెనడు బాటగుండు. పంచభూతములచట బయట తిరుగుచునుండు లోపలెలుపలనక నిండియుండు. నిప్పు నీరును గాలేమి నందులేక లోకంబులును దాని లోపలుండు. అదియు ఏదియో నా దాని నిరుకపరచి చింతలను దీర్చువాడే పో సద్గురుండు. చింతలను దీర్చువాడే అచల గురుండు. పుట్టు చావులెప్పుడు పొందకుండినదేదో రూపనామాదులకు రానిదేదో. కళ్ళకు కనరాక కనుపించునది ఏదో అందు ఇందన రాక అలరునేదో. నోట ఇట్టిదనుచు అనరానిదది ఏదో ఒక్కటై అంతటా ఉన్నదేదో. సకల లోకములకు స్థానమిచ్చినదేదో మించి అన్నిటికంటే ముందు ఏదో. అది దైవంబుగాదలచి ఆర్యులెల్లా జననమునకు వచ్చు వేల్పులా చింతలిడచి ముడవాంచెలు దగలక ముక్తి పరులై పూజలందిరి మును మహా పెద్దలంతా. సకల లోకములెల్ల సమసిపోయిన గాని సమసిపోకను ఏది స్థిరముగా ఉందో. సూర్య చంద్రగతులు సడలిపోయిన గాని సడలకుండగా ఏది శుభముగుందో. పంచభూత దృష్టి పలచనైన గాని పల్చనొందక ఏది బరగుచుందో. జలదులన్నీయు ఇంకి శూన్యమైనా గాని శూన్యంబుగాక ఏది సుగతిగుందో. ఆత్మ అనాత్మల కన్నను ఆది ఎగుచు నింగి నేలకునొకటిగా నలరుచుండు. దివ్యముగనున్న దైవమును తెలుపునతడే పూజనీయుడు సద్గురుడు పుడిమిలోన అచల గురు సార్వభౌముడు. సాధనంబులుగాదు సత్కర్మములుగాదు ధ్యానధారణ కాదు జపము కాదు ప్రణవనాదము కాదు పంచముత్రలు కాదు తారకంబును కాదు తపస్సు కాదు నియమనిష్టలు కాదు నామధ్యానము కాదు ఒక్క ప్రొద్దులు కాదు వ్రతము కాదు ప్రతిమార్చనలు కాదు పారాయణము కాదు భక్తిగానము కాదు భజన కాదు మనుజులొనరించు సిద్ధుల మహిమ కాదు సర్వమును రోసి సద్గురు చరణములను ఎదను నిల్పిన సుజనులకు విమలమైన అచలముండను అంతటా అలముకొనియు అచలమున్నది అంతటా తానే అలముకొనియు. ఓం శ్రీ సద్గురు రక్షమాల.
ఓం నమో భగవతే శ్రీ గురుదేవాయ నిజదేశికేంద్రాయ మమ కుక్షిం ప్రవేశయ గృహకృత్రిమ గ్రహానుచ్చాటయోచ్చాటయ శోషయ మారయ జ్వాలయ పాదాబ్జాం ఘట్టయ భూతలోకలోకానాం ముఖం దహ తంత్రగత భూతానాం ఉచ్చాటయోచ్చాటయ ఓం సహస్రారం ఖేం హూం పట్ శ్రీ సద్గురుదేవాయ స్వాహ. ఆత్మరక్షామాల. ఓం నమో భగవతే శ్రీ గురుదేవాయ నిజదేశికేంద్రాయ కాళకామాదిదాహాయ మహాభర్గభీషణ రూపాయ సర్వతో మాం రక్ష అచల పరిపూర్ణ పరమాత్మస్వరూపాయ స్వాహ. పరరక్షమాల. ఓం నమో భగవతే శ్రీ గురుదేవాయ నిజదేశికేంద్రాయ దగద్దగితధరాధరాంతరజ్వల ప్రజ్వల కామాది షడ్వర్గదుష్టదానవ భయంకర బ్రహ్మరాక్షస ఖేచర భూచర ఆత్మరక్షాచర అంతరిక్షాచర నిశాచర సంహారకాయ స్వాహ. అం హ్రీం క్రుం ఎరలవ శశసః. ఓం నమో భగవతే జనన మరణ భ్రాంతిరహితాయ పరిపూర్ణ సద్గురు రాజయోగీంద్రాయ నిజ బోధాగ్నిజ్వాలాయ విద్యుత్కోటి దీప్త స్వరూపాయ అహంకార మమకార సంయుత దుష్టమానవ భయంకరాయ ఊర్ధ్వరేతసే ఓజస్వరూపోజ్వలాయ సహస్రభాస్కర దివ్యప్రభాభాసురాయ సర్వతోముఖాయ పరమపురుషాయ క్షరాక్షరోపాధిద్వయదోషరహితాయ పరాపరశక్తిద్వయ నిరాసకాయ సచ్చిదానందాతీతాయ నిర్ముక్తాయ తాపాగ్నిం ప్రహరణ దహ పరమంత్రాన్ నివారయ సర్పౌశ్చికాదీన్నాశయ బల్లూక మృగాదన పుండరీక వృక పంచానన ఖడ్గ శరబాది హిస్రమృగాన్ మారయ సర్వం దహ భస్మీకురు శ్రీ గురుదేవాయ పరమపురుషాయ నమో రక్ష త్రైలోక్యం వశమానాయ స్వాహ. ఓం నమో భగవతే శ్రీ గురుదేవాయ అంతఃకరణావిర్